ป๋นอาหารบำรุงตางร่างก๋าย อาหารตี้ป้อนเข้ามันสมอง คือความฮู้วิชาก๋านต่างๆ จะเป๋นความฮู้ตางเกษตร ตางอุตสาหกรรม ก๋านปลูก ก๋านฝัง ก๋านเย็บถักปักร้อย อันนั้นเป๋นอาหารตางใจ๋ เฮาก็ฮับตึงวันตึงวัน แต่เป๋นอาหารตางมันสมอง เฮาก็ฮับกั๋นตึงวันตึงวัน แต่ว่าอาหารตางใจ๋นี้บ่ล่ำจะฮับกั๋น เพราะเหตุว่าก๋านฟังธรรมนั้นในสมัยโบราณ เป๋นก๋านฟังตี้หาได้ยาก จะต้องไปวัดไปวา ก๋ำขันข้าวตอกดอกไม้ จะต้องนิมนต์ตุ๊เจ้ามากับบ้านกับจอง ดาขอบดาขันแป๋งตี้แป๋งตาง อาจ๋ารย์ราธนาศีล ราธนาธรรม จึงจะได้ฟังธรรม เวลานี้สิ่งเหล่านั้นบ่จ๋ำเป๋นแล้ว มีวิธีเดียว คือเปิดวิทยุรับฟัง แล้วก็จะได้ความฮู้ ความเข้าใจ๋ในธรรมะเหล่านั้น ขออนุโมทนาในส่วนบุญส่วนกุศลตี้ต้านตังหลายได้ทำเวลานี้ บุญตี้เกิดจากก๋านฟังธรรม มีพุทธภาษิตรับรองว่า ธัมมัสสวนามมัย บุญสำเร็จด้วยก๋านฟังธรรม ก๋านฟังธรรมนี่ก็เป๋นบุญชนิดนึ่ง บุญก็คือความดีตี้เฮาได้สร้างกั๋นมา เวลานี้เฮาปากั๋นทำความดี คือปากั๋นฟังธรรมะ เปื้อจะได้เป๋นอาหารตางใจ๋ เป๋นเครื่องประดับตางใจ๋ แล้วก็เป๋นก๋ำลังใจ๋ เป๋นยาโรคตางใจ๋ ซึ่งมันเกิดขึ้นกับจิตกับใจ๋เฮาเมินแล้ว โรคตี้ว่านั้นก็คือโรคความโลภ โรคความโกรธ โรคความหลง โรคความอิจฉาริษยา โรคคือความอาฆาตพยาบาท โรคความหันแก่ตั๋วหันแก่ได้ โรคเอาดีใส่ตั๋วคนเดียว มีสารพัดอย่าง โรคเหล่านี้มันจะแสดงอาก๋านเมื่อไปประสบอารมณ์ เช่น ต๋าไปหันใส่ฮูป ถ้าบ่ปอใจ๋มาก็โขด หูไปได้ยินเสียงตี้เขาเล่าหน้าจ๋าขวัญ เสียงตี้บ่ดี ก็เกิดความโกรธขึ้นมา หรือไปหันใส่ของของเปิ้น เกิดความโลภขึ้นมา อันนี้ก็เป๋นเชื้อโรคชนิดนึ่ง ซึ่งบ่มียาขนานใดมาแก้ไขได้ นอกจากเอาน้ำธรรมกำสอนในทางพระพุทธศาสนามาแก้โรคเหล่านี้ได้ แล้วเฮาจะได้อยู่ร่วมกั๋นอยู่เย็นเป๋นสุข เมื่อตะวานี้ตุ๊ลุงได้นำเอากำว่าเฮือนสามมาเสนอหื้อปี้น้องฮ่องหิ่งตังหลายได้ฟังไปแล้ว ยังแถมน้ำสี่ บ่ตันว่าสักกำ เวลามันหมดไปเหียก่อน วันนี้จะเอาน้ำสี่มาเสนอหื้อปี้น้องตังหลายได้ฟัง เฮือนสามนั้นได้แก่เฮือนอยู่ เฮือนไฟ เฮือนผม ได้จบไปเหีย น้ำสี่นั้นก็คือ น้ำกิ๋น น้ำใจ๊ น้ำใจ๋ น้ำก๋าน แต่ก่อนเปิ้นว่าน้ำต้นปูน แม่เฮือนคนใดเสียน้ำต้นปูนแห้ง แม่ญิงคนนั้นยังบ่ดีเตื้อ ต้องหมั่นเอาน้ำมาเติมต้นปูน ต้นปูนนั้นก็มันจะเป๋นก๊อกอันนึ่ง เอาใส่ปูน เวลาเคี้ยวหมาก เปิ้นจะเอาปูนนั้นไปแปดกับปู ปูตี้จะเคี้ยว เปิ้นเด็ดเอาหางมันออกเสียก่อน ได้ยินข่าว ได้ยินเรื่องยินราวมาว่า ขุนหลวงบาลังกะ ตี้ไปเมานางจามเตวี ปุ้งสะเนาไป ปอจะเถิงในเวียงหริภุญชัยแล้ว พระนางจามเตวี ขอโต้ษเต๊อะ ได้เอาปูไปเก็บของลับ แล้วแป๋งสุกหมากไปหื้อขุนหลวงบาลังกะเคี้ยว พอเคี้ยวไปก็เลยหมด ปุ้งสะเนาไปบ่เถิงไหนสักกำ เลยเสียใจ๋อกแตกต๋ายตี้ตี๋นดอยสุเทพ ตั้งแต่หั้นมา คนจะกิ๋นปู เด็ดเอาหางมันออกเสียก่อน กั๋วจะเป๋นปิ๊ด กั๋วจะเป๋นง้วน อันนี้ฮ้องว่าปูน ก๊อกตี้เอาใส่ปูนนั้นเปิ้นฮ้องว่าต้นปูน น้ำกิ๋นคือน้ำหม้อวน ในสมัยแต่ก่อนนั้นเปิ้นจะมีฮ้านน้ำ บางคนก็ว่าหิ้งน้ำ ถ้าหื้อมันถูกจะว่าฮ้านน้ำ ฮ้านแล้วก็เอาหม้อน้ำเข้าวาง ถ้าคนบ่นักก็มีสองแก่น ในบ้านนั้นถ้าคนมีนักก็สามแก่น สี่แก่น อันนี้เป๋นน้ำหม้อวนสำหรับเอาไว้กิ๋น แล้วป๋ายฮ้านน้ำนั้น เปิ้นจะแป๋งยื่นออกมา เอากะละมังเก่าๆ เอาดินเข้าใส่ ตี้บ่มีเป๋นดังอั้น ก็จะเอาหม้อตี้ปากมันแตก เอาดินเข้าใส่ เจาะตี้ก้นมันแหม เอาหอมด่วน เอาผักไผ่เข้าปลูก แล้วเอาหอมบั่วเข้าปลูก ยายไปหั้น จะกิ๋น กิ๋นไก่ยำ ไปเด็ดเอาผักไผ่ หอมด่วน กับใบหอม ปลูกยายกะหั้น หม้อไผ่หม้อมัน พอกิ๋นน้ำหม้อวน มันบ่เสี้ยง เปิ้นก็จะเอาหดผักไผ่ หดหอมด่วน บางเตื้อเปิ้นก็ว่าน้ำขี้ซาก คือเฮากิ๋นเหลือนะ เปิ้นฮ้องว่าน้ำขี้ซาก บ่าเดี่ยวหดผักไผ่หอมด่วน มันฮ้อน ผักไผ่หอมด่วนจั้งยุบ นี่ก็มี อันนี้ว่าน้ำหม้อวน อันนี้เปิ้นฮ้องว่าน้ำกิ๋น น้ำกิ๋นนี่จะต้องล้างตึงวันตึงวัน สมัยแต่ก่อนนี่ต้องล้างตึงวันตึงวัน ล้างหม้อ เปิ้นล้างกั๊ดตังใน ตังนอกคือมันเป๋นขี้ไคคู่ แล้วในหม้อน้ำเปิ้นจะเอาหินเข้าใส่ก้อนนึ่ง หินน้อยๆ มอกหัวไม้มือนี่ สีขาว เพราะแต่ก่อนบ่มีตู้เย็นเจื้อเดี่ยว บ่มีน้ำแข็ง แล้วน้ำมันจะเย็น หม้อแก่นใดถ้าเป๋นขี้ไคคู่ หม้อแก่นนั้นน้ำจะเย็น เปิ้นจะล้างตึงวันตึงวัน ถ้าบ่ล้างมันสกปรก มันจะเป๋นขี้ขนุน ขี้ขนุนก็คือขี้ตะกอนนั่นเอง อันนี้น้ำกิ๋นจะต้องสะอาด ต้องหื้อมันเต็มอยู่ตลอดเวลา ตักมาใส่เมื่อเจ๊า ตักมาใส่เมื่อค่ำ หม้อใดถ้ามีขี้ไคคู่ออก หม้อแก่นนั้นน้ำจะเย็น มีรายนึ่งเปิ้นเล่าหื้อฟังว่า ฝรั่งมาหันหม้อเป๋นขี้ไคคู่ เลยใค่ได้ เพราะว่าผักกูดผักอะหยังออกแวดต๋ามหม้อแก่นนั้น ใค่ได้ แม่ป้าก็ขาย ปั้งเอาเทน้ำออก แล้วก็เอาแปรงมาขัดขี้ไคคู่ออก พอขัดเสร็จแล้ว ฝรั่งปิ๊กมาจะมาเอาหม้อ ปรากฏว่าขัดขี้ไคคู่อยู่หมดแล้ว ฝรั่งบ่เอาสักกำ เปิ้นใค่ได้หม้อตี้เป๋นขี้ไคคู่ เพราะฉะนั้นแม่ญิงตี้ดีจะต้องมีน้ำกิ๋น เอาไว้เหียตี้นึ่ง ส่วนน้ำใจ๊นั้นเปิ้นจะเอาไว้ตังลุ่ม ส่วนมากจะเอาใส่หม้อน้ำก๊าบไว้ หม้อน้ำก๊าบไว้ เอาไว้ล้างถ้วย เอาไว้ใส่น้ำหม้อนึ่ง เอาไว้สะน้ำขี้หมา เอาเข้ามานะ อันนั้นเป๋นน้ำหม้อลุ่ม เปิ้นบอกว่าหื้อเต๋มอยู่ตลอดเวลา คนเฒ่าคนแก่ว่า ถ้าแม่ญิงจะไปอยู่กับป้อจาย แม่เปิ้นจะสอนว่าหื้อมีเฮือนสาม หื้อมีน้ำสี่เน่อลูกเน่อ อันนี้เรียกว่าน้ำใจ๊ แต่อันนึ่งว่าน้ำใจ๋ บ่คดในข้อ บ่งอในกระดูก บ่ลักกิ๋นก่อน บ่ซ่อนกิ๋นลุน นี่น้ำจิตน้ำใจ๋ประเสริฐ ใผจะกระทบกระเทือนเจื้อใดก็อดเอาทนเอา บ่แสดงความโขดความเคียด เปื้ออนาคตของตั๋วเอง จะได้อยู่ต่อไปกับลูกกับผัว หื้อเจริญรุ่งเรือง ปอครบ 3 ปี๋แล้ว เปิ้นจึงหื้อลงไปอยู่แถมติ้ง ยังบ่ครบ 3 ปี๋เตื้อ เปิ้นบ่หื้อลงไปไหน เปิ้นหื้ออยู่กับป้อผัวแม่ผัว ผ่อน้ำจิตน้ำใจ๋เหียก่อน บ่ค้านเยียะเวียกเยียะก๋าน หมู่นี้เป๋นต้น น้ำจิตน้ำใจ๋ซื่อสัตย์สุจริต เปิ้นจะต๋ำข้าวเอาแกบ แต่ก่อนนะ ต้องต๋ำข้าวเลี้ยงป้อผัวแม่ผัว อดเอาทนเอา อันนี้เปิ้นฮ้องว่าน้ำใจ๋ แล้วอันตี้สี่ตี้เฮาว่า แต่ก่อนเปิ้นว่าน้ำต้นปูน บ่าเดี่ยวเปิ้นมาเปลี่ยนน้ำก๋าน น้ำกิ๋น น้ำใจ๊ น้ำใจ๋ แล้วก็น้ำก๋าน เยียะก๋านดี บ่ขี้คร้านย้านสาหด ซักผ้าซักครัว ตึงของตั๋ว ตึงของผัว ตึงของป้อผัวแม่ผัว เอาเป๋นอันว่าเป๋นคนฮับใจ๊ป้อผัวแม่ผัวเหียวางนึ่ง ในสมัยนั้น คือเวียกเยียะก๋านสารพัดอย่าง มอบไว้หื้อเมียไอ้น้อยหมด อดทนเอา อองเอา มีคนหลายมานักนา เฮาใค่ลง เฮาก็ลงได้ เป๋นก๋านเป๋นงาน ฝึกก๋านฝึกงานไปในตั๋ว อันนี้มีคนโทรศัพท์มาหาตุ๊ลุง หื้อตุ๊ลุงอธิบายเรื่องเฮือนสามน้ำสี่ ต่อไปนี้จะได้ว่าแต่มนุษย์สี่จ๋ำพวก ตี้เปิ้นโทรศัพท์มาขอ มนุษย์สี่จ๋ำพวกนั้น หมายความว่าคนเฮามีสี่อย่าง นึ่ง มนุสสะ มนุสโส สอง มนุสสะเตโว สาม มนุสสะดิรัจฉาโน สี่ มนุสสะเปโต อันนี้ว่าคนเฮาเนี่ย ตี้เกยเล่าหื้อฟังว่าเป๋นได้หลายอย่าง มนุสสะ มนุสโส คนเป๋นคน มนุษย์เป๋นมนุษย์ มนุสสะเตโว คนเป๋นเตวดา มนุสสะดิรัจฉาโน คนเป๋นสัตว์เดรัจฉาน มนุสสะเปโต มนุษย์คนเป๋นเปรต อันนี้สี่อย่าง หมายความว่าจาใด ถ้าตุ๊ลุงบ่อธิบาย คนฟังก็อาจจะฮู้ว่าอะหยังคืออะหยัง มนุษย์เป๋นมนุษย์ หรือคนเป๋นคน คนเป๋นคนนี้จะมีคุณธรรม จะมีศีลธรรมประจ๋ำใจ๋ ประจ๋ำตั๋ว เพราะเหตุว่าปฏิบัติต๋ามหลักธรรม เป๋นอันใดก็จะเป๋นอันนั้นหื้อสมบูรณ์ มนุสสะ มนุสโสนี่ เป๋นหัวหน้าคน เช่น เป๋นกำนัน เป๋นผู้ใหญ่บ้าน เป๋นครูบาอาจ๋ารย์ เป๋นทหาร เป๋นตำรวจ เป๋นข้าราชก๋านบ้านเมือง ปฏิบัติต๋ามหลักกฎเก๋ณฑ์ของความเป๋นนั้นๆ เช่น เป๋นทหาร เป๋นตำรวจ ปฏิบัติต๋ามหน้าตี้ความเป๋นทหาร ความเป๋นตำรวจ ปฏิบัติต๋ามหน้าตี้ความเป๋นหมอ ความเป๋นครูสอนนักเรียน อันนี้เปิ้นฮ้องว่า มนุสสะมนุสโส คนเป๋นคน มนุษย์เป๋นมนุษย์ เป๋นผัว เป๋นเมีย ทำหน้าตี้ของผัว ทำหน้าตี้ของเมีย เป๋นตุ๊เจ้า ทำหน้าตี้ของตุ๊เจ้า เป๋นศรัทธา ทำหน้าตี้ของศรัทธา เป๋นหัวหน้า เป๋นลูกน้อง ทำหน้าตี้นั้นๆ บ่บิดบ่เบี้ยวไปตางใด บ่อู้งาน อันนี้ฮ้องว่ามนุสสะมนุสโส ผู้ใดปฏิบัติต๋ามนี้ถูกต้องแล้ว สอง มนุสสะเตโว เปิ้นว่าคนเป๋นเตวดา คนเป๋นเตวดานี่จะมีคุณธรรมสองอย่าง คือมีหิริกับโอตตัปปะ หิริแปลว่าความละอายแก่ใจ๋ โอตตัปปะแปลว่าความกั๋วต่อบาป ต่ออกุศล ต่อสิ่งตี้บ่ดี จะทำชั่วก็ไม่ทำ เพราะว่าความชั่วนั้นบ่ใจ้คุณสมบัติของเตวดา เตวดานี้เป๋นสิ่งศักดิ์สิทธิ์ตี้คนเฮาใค่ไปเกิดเป๋นเตวดา มีคนยกย่องสรรเสริญ มีความงามตึงก๋ายตึงใจ๋ ตี้เฮาจั้งฮ้องกั๋นว่าพ่อเทพบุตร แม่เทพธิดา มันสมมุติกั๋นบ่ดาย ความจริงเตวดาก็ดี เตวบุตรก็ดี จะต้องมีคุณธรรมสองอย่างนี้ มีความละอายแก่ใจ๋ จะทำอะหยังตี้มันผิดบ้านผิดเมือง ผิดกับคนตังหลายก็บ่ทำ จะกึ๊ดอะไรก็ไม่กึ๊ด เพื่อจะเบียดเบียนตนและผู้อื่น จะทำอะไรก็ไม่ทำ เพื่อจะเบียดเบียนตนและผู้อื่น ตั้งตนเป๋นคนดี บ่โลภบ่อำ บ่หันแก่ตั๋ว บ่หันแก่ได้ อันนี้เปิ้นฮ้องกั๋นว่ามนุษย์เป๋นเตวดา คนเป๋นเตวดา มีนักบ่าเดี่ยว เป๋นเตวดา มีคนเคารพนับถือสักการะปู๋จา ถามอายุเต้าใด บอกหื้อเต้าอั้นเต้าอี้ ก็เอาไปแตงหวยละ เพราะเคารพนับถือว่าเป๋นเตวบุตรเตวดา แม่ญิงเป๋นก็ได้ ป้อจายเป๋นก็ได้ ถ้าใผใค่หื้อเป๋นเตวดา มีความละอายต่อบาป มีความกั๋วต่อบาป บ่กล้าก่อกรรมทำความชั่ว ทำความดีอยู่ตลอดวันตลอดคืนตลอดปี๋ตลอดแล้ง อันนี้ฮ้องกั๋นว่ามนุสสะเตโว มนุสสะดิรัจฉาโน คือคนเป๋นสัตว์เดรัจฉาน ดังตี้เกยเสนอมาหลายวันแล้วว่า เป๋นได้ คนเป๋นสัตว์เดรัจฉานได้ เป๋นควายก็ได้ เป๋นงัวก็ได้ เป๋นหมู เป๋นหมา เป๋นไก่ เป๋นเป็ด เป๋นแถวนก หนู ปูป๋าปู๊น ถ้าคนเฮาบ่มีศีล บ่มีธรรม บ่มีความเคารพยำเกรง ถ้าเฮาไปว่าหื้อคนใดคนนึ่งว่าเป๋นสัตว์เดรัจฉาน ก็โกรธ ทั้งๆ ตี้ตั๋วบ่ได้ทำคุณงามความดีไว้ ทำตั๋วเป๋นสัตว์เดรัจฉาน อย่างว่า ดังตี้เกยได้เล่าได้อู้หื้อปี้น้องตังหลายฟัง ตังหลายมาเมินแล้ว ว่าเป๋นงัว คืองัวสันหลังวาก ชอบทำความผิด แล้วปกปิดไว้ งัวสันหลังวาก ปัจจุบันนะ ถ้าแมงมันตอมตี้ไหน มันจะบ่ม่วนใจ๋มัน กั๋วเปิ้นมาตอมหลังมัน คนตี้เป๋นงัวนั้น ทำความผิดหยังไว้ เปิ้นอู้หยังตี้ไหนก็ต๋าแหวุ่นวุ่นวุ่น กั๋วเปิ้นฮู้ความลับของตั๋ว กั๋วเปิ้นเล่าหื้อตั๋ว กั๋วเปิ้นตอมตั๋วเก่า อันนี้เรียกว่าคนเป๋นงัว มนุษย์เป๋นสัตว์เดรัจฉาน คนเป๋นควายก็มี คือบ่มีความกึ๊ดอะหยังสักอย่าง มีมันสมองบ่ได้ใจ๊ หื้อเปิ้นใจ๊กิ๋นตลอดเวลา เหมือนกับควาย ตี้เขาฮ้องว่าไอ้ควาย หมู่นี้ และมนุษย์คนเป๋นหมาก็มี หมานี่บ่ฮู้จักบุญคุณป้อ บ่ฮู้จักบุญคุณแม่ ปอใหญ่หน้าก้าบานมาแล้ว คบแม่มัน คบป้อมัน กั๋นป้อกั๋นแม่มัน อันนี้ซวกหื้อป้อหื้อแม่ ด่าป้อ ด่าแม่ ด่าปู่ป้าน้าอา ด่าครูบาอาจ๋ารย์ เล่าขวัญครูบาอาจ๋ารย์ ทั้งๆ ตี้ได้กำฮู้กำหลวกจากครูบาอาจ๋ารย์มาแล้ว ก็ปอใจ๋อย่างใดอย่างนึ่ง เอาออกไปเล่าครูบาอาจ๋ารย์ เล่าป้อเล่าแม่ตั๋วเก่า หมู่นี้พึงฮู้เหียว่า เฮาก่ำลังบ่ใจ้คนแล้ว ก่ำลังจะเป๋นหมาไปเหียแล้ว ลองสังเกตผ่อ หมาถ้ามันใหญ่ขึ้นมา อยู่ตวยกั๋น เล่นกั๋นไปเล่นกั๋นมา ตึงป้อตึงลูก ลองเอาอาหาร เอาจิ๊น เอาป๋าจ้งเข้าไปใส่ มันจะลู่ของป้อมัน ลู่ของแม่มันกิ๋น ป้อแม่มันบ่หื้อ มันจะขบป้อขบแม่ หมู่เนี้ยเปิ้นเปรียบเหมือนกับสัตว์เดรัจฉาน มนุสสะติรัจฉาโน คนเป๋นสัตว์เดรัจฉาน ขอปี้น้องตังหลายผู้ฟังแล้ว อย่าไปด่าป้อ อย่าไปด่าแม่ อย่าไปค่ำป้อค่ำแม่ เฮาจะเป๋นสัตว์เดรัจฉานไป จะไปข่มขู่ป้อขู่แม่ ได้ผัวมาแล้ว ฮักผัวเหลือป้อเหลือแม่ ลักกิ๋นก่อน ซ่อนกิ๋นลูน บ่หื้อป้อหื้อแม่ได้หันได้กิ๋น เอาไปหื้อผัวกิ๋น เอาไปหื้อเมียกิ๋น ปิดบังอำพรางไว้ สอนหยังบ่ได้ละ เพราะว่าไปหลงผัวใหม่ ไปหลงเมียใหม่ อันนี้เรียกว่ามนุสสะเดรัจฉาโน อันข้อสุดท้ายเรียกว่ามนุสสะเปโต แปลว่าคนนั้นเป๋นผีเปรต โอ้ บ่าเดี่ยวนี้นักแต๊ๆ เน่อ คนเป๋นผีเปรต ผีเปรตนี้ต๋ามปกติแล้ว มันบ่มีอาหารกิ๋น ต๋ามหลักมันนะ สัตว์เดรัจฉานก็ยังมีอาหารกิ๋นอยู่ มันมีนับไปตกนรกก็ยังมีอาหารกิ๋นอยู่ แต่เปรตนี่บ่ได้มีอาหารกิ๋น อาศัยหื้อปี้หื้อน้องได้ตานไปหา เวลานี้เป๋นเวลาเดือน 12 ต๋ามในธรรมเปรตพีกล่าวไว้ว่า ตั้งแต่เดือน 12 ออก 1 ค่ำ ไปเถิงเดือน 12 ดับ เปิ้นจะป่อยเปรตป่อยผี มาเซาะของกิ๋นของตานตี้ลูกหลานผัวเมียได้ตานไปหื้อ เหลือนั้นเขาจะกั้นจะอยาก จะบ่ได้กิ๋นหยัง มนุษย์จ๋ำพวกนี้เป๋นเปรต ลักของวัดของวาก็ลัก บ่ว่านักบ่ว่าน้อย มีอาชีพเป๋น ลักอยู่ตลอดเวลา มีมือมีตี๋น บ่ยอมเยียะเวียกเยียะก๋าน เมื่อวันเอาไปหลับ เมื่อคืนเอาไปเซาะลักของเปิ้น เกิดมาจาตินี้เป๋นคนดีแต๊ๆ กลับไปเป๋นเปรต ไปเซาะว่างหากิ๋น หรือว่าบ่เยียะก๋านหยังสักอย่าง เซาะยืมของเปิ้น เซาะขอของเปิ้น เอามากิ๋นมาใจ๊ อยู่ไปเป๋นวันเป๋นวัน ฮับจ้างหยังก็บ่จ้าง ทำอะหยังก็บ่เป๋น อันนี้เปิ้นฮ้องว่ามนุษย์เป๋นเปรต คนเป๋นเปรต เปตวิสัย หากิ๋นกับคนอื่น เยียะกิ๋นคนเดียวบ่จ้าง ทำกิ๋นคนเดียวบ่จ้าง เซาะขอกิ๋นกับคนอื่น ลักของคนอื่น อันนี้เกิดมาเป๋นคนแต่เสียจาติคน บ่กระทำก๋าน บ่ทำงานสุจริต ทำอะหยัง ป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลาย ตุ๊ลุงได้อธิบายเรื่องเหล่านี้หื้อฟังแล้ว ต๋ามตี้ปี้น้องตังหลายได้โทรศัพท์มาหื้อตุ๊ลุงได้เล่า แปลกำหมู่นี้หื้อฟัง สนองความต้องก๋านกู้อย่างกู้ประก๋านแล้ว วันนี้เป๋นวันศีลเน่อ เดือน 12 ออก 8 ค่ำ วันนี้ตุ๊ลุงบ่ได้ไปออกอากาศตี้จุดปฏิบัติก๋านวิทยุบุญญาภรณ์สักกำ เพราะฝนตก ไปบ่ได้ บ่าเดี่ยวนี้เอื้อนไปพ่องแล้ว ตั้งแต่ 2 โมง 3 โมงมา ใก้จะแจ้งนี่ 4 โมง 5 โมงนี่ตกหนักเหลือเกิน ขอประกาศหื้อต้านตังหลายได้ฮับทราบแถมกำนึ่งเน่อ วันตี้ 7 เปิ้นจะมีกิ๋นสลากตี้วัดพระธาตุดอยสุเทพ บ่ว่าอยู่ใก้ บ่ว่าอยู่ไก๋ เดือน 12 เพ็งนี้ ขอเจิญจวนมวลศรัทธานาบุญตังหลาย ปากั๋นไปทำบุญตานสลากพัด ตี้วัดพระธาตุดอยสุเทพ แล้วก็ตี้วัดพระนอนขอนม่วง อำเภอแม่ริม แล้วก็ตี้วัดแสนฝาง เปิ้นจะตานน้ำเผิ้ง น้ำอ้อย ของหวาน น้ำต๋าล แต่ว่ามีแม่ออกโทรมาถามว่า ตานแล้วเนี่ยจะใด ตานแล้วเอาปิ๊กมากา เปิ้นว่าบ่ใจ้อย่างอั้น ตานแล้วก็ตานไป ตานแล้วก็ตานไป เอาตานหื้อตุ๊เจ้า อุทิศส่วนบุญส่วนกุศลไปหื้อญาติตี้เป๋นเปรตเป๋นผี ตี้เขาก่ำลังรอกิ๋นกับลูกกับหลานอยู่ บ่ใจ้ว่าเอาคืนมาได้เน่อ ขอบอกหื้อแม่เป๋นกำสุดไว้เต๊อะ แล้วก็ตี้สำนักปฏิบัติธรรมนานาชาติ วังทาน อำเภอสันทราย ป้อสมบุญแม่บุญชม กันทปา เปิ้นสละตี้แล้วก็สละจ้วยกั๋นสร้างสถานตี้ปฏิบัติธรรม มีฝรั่งมั่งค่ามาปฏิบัติธรรม วันตี้ 20 เน่อ วันตี้ 20 ขอเจิญจวนต้านตังหลายไปร่วมทำบุญตวยกั๋น ตี้วัดยางกวง เปิ้นจะหล่อเศียรพระพุทธรูป ใผมีตองเหลือง ตองเหลืองตองแดงก็ได้ เอาไปฮอมตี้วัดยางกวง มีตังประตู๋เจียงใหม่ปู๊น ตังกาดก้อมปู๊น ถ้าเอาไปปู๊นบ่ได้ มันไก๋ บ่ฮู้ตี้ เอามาฮอมตี้วัดตุ๊ลุงนี่ก็ได้ วัดโสภณาราม อำเภอแม่ริม หรือจะเอาไปฮอมตี้วัดเจดีย์ป่องก็ได้ วัดอินทขิลก็ได้ วัดเจ็ดรินก็ได้ วัดพระธาตุดอยสุเทพก็ได้ เอาตองแปงฮอมหื้อวัดยางกวง เปิ้นหล่อพระพุทธรูป มีไว้บ่ดาย จะเป๋นวัตถุเป๋นของไปแล้วก็ต๋าม ตี้ใจ๊บ่ได้แล้ว เป๋นธาตุทองเหลืองกา ก้นลุก้นฮั่ว ใจ๊บ่ได้แล้ว ก็เอาไปฮอมหื้อเปิ้นหล่อเป๋นฮูปพระพุทธรูป ขอเจิญปี้น้องตังหลายได้ฮับทราบตวยเน่อ วันนี้ตุ๊ลุงบ่ได้ไปออกอากาศตี้ 053121058 มาออกอากาศตี้ในห้องตุ๊ลุงแต๊ ถ้าใผจะโทรศัพท์มา หื้อโทรมาตี้ 053121222 053121222 เปลี่ยนจาก 058 มาเป๋น 222 ถ้าใผจะอู้ตวยตุ๊ลุง หื้อมาตี้ 121222 อยู่ในห้องปฏิบัติก๋านได้ เพราะเทคโนโลยีมันเจริญแล้ว โทรศัพท์มาตี้ 121222 มีเลขง่าย จ๋ำง่าย ตี้ 058 ปุ้นบ่ได้ไปออกอากาศ เพราะว่าฝนตก มันไปยาก ขอหื้อเข้าใจ๋ต๋ามนี้ตวยเน่อ ขอเจริญพร ฮัลโหล เออ ไหว้สา ตุ๊ลุงอู้มานี่เข้าใจ๋หมด เออ โอ้ ไปได้เลย ทำใจ๋เอาแก มันจะหื้อมันเหมือนใจ๋เฮาบ่ได้ เออ จะเอาก๋วยสักแก่นนึ่งต้องมีขี้ฝอยเบอะๆ เบอะๆ เออ อ๋อ นั้นเฮาทำความดีเปื้อเฮาลูก บ่ใจ้ทำดีเปื้อเขา ปล่อยเขาเล่าไป เออ เฮาทำดี เขาทำชั่ว เออ ทำใจ๋นะ ถูกต้องละ เออ ไปวัดเนาะ วันศีลนะ วันนี้นะเนาะ เดือน 12 ออก 8 ค่ำ ตานขันข้าวตั้งวันนี้ไปก็ได้ละ ฝนตกก่อตี้ปุ้น โอ้ ตกปะๆ นะ โอ้ ตกในวัดนี่ เออ หนองเต่าคำ ก็เป๋นหนองซ้ำกะ เออ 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 เจริญพรเน่อ โทรมาเน่อ โทรมาตี้ 121222 เพราะว่าตี้ 058 นั้น ตุ๊ลุงบ่ได้ไปออกอากาศตี้ปุ้น ออกอากาศตี้ห้องนอน มาอู้มาเอยกั๋นเต๊อะ ปอออกไม่ออก ฮัลโหล เออ เจ้าเจริญพร โอ้ มัน คนมันนี่เป๋นปาน คนจ๋ำพ่อง บ่จ๋ำพ่อง เออ นั่นกะ ตกแต๊ตกว่า ไปออกอากาศบ่ได้เลยอะ เออ ไปวัดก่อวันนี้ เออ กำเดียวไปวัดเน่อ ฝนเอื้อนละ เออ อ๋อ แม่สาหลวง แก่งกระด้างนะกะ ฮะ เออ แม่นนะเนาะ โอ้ แม่สาหลวง เฮ้า แม่สาหลวงนี่ม่วนเน่อ บุญเน่อเนาะ กิ๋นม่วนตานม่วนแต๊ ไปเมื่อใดคนเต็มวัดเต็มวา เออ เปิ้นจ้วยกั๋นแต๊เน่อ แม่สาหลวงนะ อนุโมทนาเน่อ เออ บุญฮักษา แก่งกระด้างอุ่นเน่อ เอาไปตานนะ เจริญพรเน่อ มันถ้าจ๋ำก็ว่าจ๋ำ บ่จ๋ำก็ว่าบ่จ๋ำนะ ตุ๊ลุงมันคนซื่อนะ เออ มันเมินเนี่ยเนาะ เมินน่ะกะ เออ บ่ใค่ตันเปิ้น เสียงชัดเจนดีก่อ ฟังอะหยังอะ 96 ก็ว่า 90 เออ ฟัง 90 นี่ เออ เออ ไปวัดกั๋นเน่อ เจริญพร ดีละ ขอเจริญพรกับญาติกับโยมตังหลาย กู้คน กู้คน ฮัลโหล เออ ถามปัญหา ถามว่าจะใดหา อานิสงส์ในก๋านฟังธรรมมีกี่อย่าง ครับ ใผได้ตอบมาเน่อ อานิสงส์แห่งก๋านฟังธรรมมีกี่อย่าง ใผตอบได้ลองตอบมาโล ตอบหื้อปี้น้องผู้ฟังตังหลายได้ฮับฟัง อานิสงส์แห่งก๋านฟังธรรมมีกี่อย่าง อะหยังพ่อง ฮัลโหล เออ โอ้ สันก๋ำแปง ฝนตกก่อหา นะว่านะ บะ บะนะ เออ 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 ต้านบ่แปลพวกงา อ๋อ วันพี่น้อยสิมาน่ะเนาะ เออ ต๋อนเจ๊าว่าต๋อนใด อ๋อ ไปใส่บาตร เออ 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 โอ้ ดีแต๊ๆ นายอำเภอเป๋นตั๋วอย่าง เออ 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 นะ อำเภอสุรชัย ต๋ามดีก่ะ คนเมืองเนาะ เออ ลูกคนนึ่งเนาะ อ๋อ วันนี้ไปสันแปบแหละ เออ เออ โอ้ ไปตวยกั๋นหมด ทุกองค์กรเลย แม่บ้านแม่เบิ้นไปหมด เอาไส้ก็เต๋ม บุญก็ได้ ไส้ก็เต๋ม เออ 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 ดี ดี อ๋อ อันกะ เออ บ้านสวนหลวง หมอนิดไปอยู่สันแปงกะ เออ ลูกป้อผัดฮะ บ่ได้เมือบ้านกะ เออ โอ้ สันก๋ำแปงม่วนเนาะ เออ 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 วันเสาร์แหละ ต๋ามหน้าอำเภอเนาะ เออ อำเภอเก่า อ๋อ ไปปู๊นน่ะกะ โอ้ เออ เออ โอ้ หมอมนิตเนาะ เออ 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 เจริญพรเน่อ เจริญพรเน่อ ปี้น้องตังหลายเน่อ บ้านตังสันก๋ำแปง วันนี้นายอำเภอไปวัดสันป่าแปบเน่อ ไปตักบาตร ฮัลโหล เออ พระครูอาทรสุวรรณโมลี ท่านมหาแสวง เออ เออ อันบอก ท่าจอมตองเนาะ กิ๋นสลากเนาะ โอ้ ขออนุโมทนาเน่อ ฮะ ก็เลย ครับ ขอบคุณนะครับ เอา พระครูอาทร บุญรักษาเน่อ พระครูอาทร วันนี้ตี้สันป่าแปบ และเดือน 12 เป็งนี้ตี้วัดพระธาตุจอมตอง เปิ้นตานสลากเน่อ ฮัลโหล โอ้ ไหว้สา โอ้ ตกบะ บะ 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 น้ำท่วมกะ โอ้ ตี้สนามบินน่ะ โอ้ มันเป๋นถนนคอนกรีตโอ้ น้ำมันบ่ซึมลงดินน่ะ ตังใดก็เป๋นยาง เออ เออ หันภาพไปหมดกะ เออ เออ หันภาพเก่าเนาะ เออ ถูกนะ เออ เออ เจริญพรเน่อ เจริญพรเน่อ วัดพระธาตุ พระธาตุจอมตอง เปิ้นกิ๋นสลากเน่อ โอ้ มือปวดหัวยัง บ่อยแมงงน ฮัลโหล เออ เออ วันนี้ออกมาห้องนอนเฮ้ย มันมี โอ้ บรรทาเหรอ ฟัง 96 เนาะ สถานีวิทยุพระพุทธศาสนา ฮะ ฮะ เออ วันศีลเน่อ เออ ไปวัดสะเมาะเนาะ อดเอาเน่อ 3 เดือนได้ เออ โอ้ ตั้งแต่ออกถ้ำไปเสียเดือนดับปู๊นเนาะ เซาะหาของกิ๋นของตานนะ โอ้ ญาติตี้ต๋ายไปนะ เออ น่ากราบไหว้เหรอ เอาน้ำ นะ เออ เอาน้ำหยาดไปตวยเน่อ หยาดหื้อป้อหื้อแม่หื้อเปรตหื้อผีเนี่ย เอาน้ำหยาด เออ เจริญพร โอ้ ม่วนแต๊ๆ เว้ย เกือบบ่ได้อยู่ได้ยั้ง กำเดียวก็กิ้ง กำเดียวก็กิ้ง เออ ตั้งแต่ออกถ้ำไปเสียเดือนดับ เปิ้นป่อยเปรตป่อยผีมาเซาะของกิ๋นของตาน ใผนึกหาป้อหาแม่ก็ไปหยาดน้ำเหียเน่อ ข้าวถ้วยก้วยหน่วยก็ปอละ บ่ถ้าเอาหยังนักหนาปาป้าน วัดพระธาตุจอมตอง เดือน 12 เป็ง ท่านพระครูอาทร ท่านมหาแสวง เปิ้นโทรศัพท์มาบอกว่า ปี้น้องบ้านหลวง บ้านข่วงเปา เออ บ้านเหนือบ้านใต้ ไปกิ๋นสลากเน่อ ตี้วัดพระธาตุศรีจอมตอง เปิ้นกิ๋นสลาก เปิ้นกิ๋นสลาก ตานสลากกั๋น บุญเปิ้นนัก เปิ้นได้ตานก๋วย ขอตานตวยสักก๋วยขี้เปี้ย อันนี้กำเก่าเนาะ กำว่าตานก๋วยนี่เปิ้นได้ตวยกั๋นว่ะ ขอตวยสักคนได้ก่อ ฮัลโหล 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 เออ เออ ตุ๊ลุงเน่อ โอ้ ปูนปูน บ้านอะหยัง โอ้ มิจฉาวณิชชาห้าข้อ นึ่ง ค้าขายมนุษย์ ขายยาพิษ ขายอาวุธ ขายอะหยังฮะ กำเดียวกั๋นเน่อ ฮะ ได้สามข้อเนาะ เนาะ ค้าขายมนุษย์ ค้าขายยาพิษ ค้าขายอาวุธ เอาวันพูกแถมสองข้อเนาะ วันนี้แปะไว้ก่อนเนาะ ครับ เอา มันปุบปับนี่มันบ่ใค่ตันเอาเว้ย โอ้ อิดปุดฮอก ฮับ ปิดฮับโทรศัพท์ก็บ่ตัน อันวิทยุวัน โทรศัพท์วันนี้บ่ดังจริงๆ เน่อ ดังปอดออดเอา ฮัลโหล ฮะ เจริญพร โอ้ แม่ตะไคร้ปู้นก่อน ดอยสะเก็ดแหละ โอ้ แม่ตะไคร้กิ่งแม่ออน ฝนตกก่อฮะ ตกบ้าๆ นะ โอ้ โอ้ ฟังกู้เจ๊าบ่ ฟังกั๋นหลายพ่อก้า ตุ๊ลุงทอง ตุ๊ลุงทอง แม่หลิม ก็ได้กำฮู้เนาะ บ่ต้องไปแต่งเนื้อแต่งตั๋วหยังแต๊ ฟังง่าย อ๋อ ไปกู้เจ๊าอะ ไปเรื่อยๆ เนาะ จะเอาอกเอาใจ๋ศรัทธา ก็เลย ทำดีๆ สอนลูกสอนหลานเนาะ เจริญพร เสียเนาะ บุญฮักษาเน่อ บุญฮักษา ไปอาบน้ำฟังธรรมไปเปิ้น ขอหื้อบุญฮักษา ตุ๊ลุงก็ดีอกดีใจ๋ มีคนโทรศัพท์มาหื้อก๋ำลังใจ๋ สืบจะต๋าไปในตั๋ว ฮัลโหล ฮัลโหล นมัสก๋าน โอ้ ปะ ปะกั๋นแล้วอะ ไปสถานีบ่ได้อะ ลูกนี้ไปนี่บ่ได้นะ ฮะ 058 บ่ติด วันนี้ออกมา 222 ไป ฮะ ทะเลาะอะ โดยรอ เนี่ยก็อำเภอตี้งามเหลือเกินน่ะ อำเภอดอยหล่อ เอาไปเนี่ยจะได้มันถือ มันนักไป ปี๋นี้ 2 ปี๋มาแล้ว น้ำดีนะ เจริญพรเน่อ ดีใจ๋ ดีใจ๋ตี้หื้อก๋ำลังใจ๋กับตุ๊ลุง อยู่ดีมีสุข อายุมั่นขวัญยืน หื้อมาจ๊าขึ้น มีโชคมีลาภเน่อ ขอหื้อฟังไปเรื่อยๆ เต๊อะ เฮาจะได้กำฮู้กำลวกแถมจัดนักนะ ฮัลโหล จ๋ำก็ ตื่นขวายวันนี้ 5 โมง 10 นาที จึงได้ลุก มันตื่นเจ๊าก็มีค้านลุกนะ มันปวดเนื้อปวดตั๋ว โอ้ ขนาดนักอะ อันในวัดนี่นะ มันปูตั๋วนอน น้ำมันแบบ น้ำมันบ่ดูดง่าย เอ้า ท่วมหลังตี๋นน่ะ น้ำท่วม น้ำท่วม ฮะ ตี้ไหนก็ โอ้ เปอร์เซ็นต์ใหม่ ท่วมเหมือนกั๋นนะ เป๋นดินเป๋นดอยกะ บ้านพี่ก็ถูกน้ำท่วมเหมือนกัน ตกนะ ฮะ โอ้ ดอกบ่ถ้าใส่เน่อ อ๋อ ใส่ก้าข้าวก้าอาหารก็ ถ้าเปิ้นไปแล้วเฮาหยาดน้ำไปก้นเปิ้นก็ได้ ตี้เปิ้นหั้นก็ดี ถ้าจะหื้อมันดีนี่ หื้อเปิ้นไป เฮาหยาดน้ำไปบุรุษ มันจะเสียเวลาเปิ้นน่ะ ว่าถ้าเฮาหยาดน้ำตางหน้าบ่ดีไป หยาดเต๊อะ หยาดหัวหนเต๊อะ ขอแม่ธรณีเป๋นสักขีพยานเน่อ วันนี้ ใส่บาตรหน้าบ้านก็ได้ เกษตรใหม่ เกษตรใหม่สันทรายเนาะ วิเวก วิเวก วิเวกวนาราม วันตี้ 20 เน่อ ไปฮ่วมเปิ้นเน่อ ฮะ วันตี้ 20 นะ ตี้วัด โอ้ เปิ้นจะตานนะกะ อาคารอะหยังก็ วิปัสสนากาชาดอะ ตี้วังคลานนะบ่ดายอะ ใก้ๆ หั้นน่ะ เออ ไปฮ่วมเปิ้นเนาะ เออ วันนี้ไปวัดก่อ ไปกำก่ะ เออ เออ ฝนตก เออ เออ ก็มันศีลลูกเปิ้นบ่ออกก่ะ อันน่ะก่ะ เอาฝากใผไปก็ได้หรอ เออ ถ้าเปิ้นไปวัด วัดวิเวกอ่ะ เออ ไปเต๊อะเน่อ บุญฮักษาเน่อ เจริญพร เออ ดีละ ไปวัดไปวา ไปจ๋ำศีลกิ๋นตาน เมตตาภาวนา ฮัลโหล เออ เออ วันนี้ โอ้ วันนี้ต๋อนเจ๊านี่อยู่ก่ะ ก็ลุกบ่าเดี่ยวนี้ไปหาเตี้ยงปู๊นอยู่ พอบ่ายแล้วก็เปิ้นมีธรรมจาริกอะ ฮะ โอ้ เอารถมามัดมือมาต๋อนเจ๊านี่เน่อ เออ เจ้า มามัดมือรถเนาะ ก็บ่เอาหยังมาละ เออ ฝ้ายก็มีแล้ว แป้งเจิมก็มีแล้ว เจ้า ปะก่ะ ปะก่ะ เป๋นเสียงานแล้วไปไหน เออ เออ ตี้หลังวิหารนะ เออ มาเพเต๊อะ เจริญพรเน่อ เออ บุญฮักษา บุญฮักษา โอ้ จะมาเจิมรถเจิมลาง เอ๊ะ เวลานี้บ่าเดี่ยวนี้ 7 โมงแล้ว โอ้ หา มาทันสายละ เจริญพร เออ เออ ตุ๊ลุงทอง ปู่ โอ้ เป๋ตับพลีก็ได้ มาลัยโผดก็ได้ เออ มาลัยโผดก็ได้ เป๋ตับพลีก็ได้ มูลนิพพานก็ได้ มหาวิบากก็ได้ เออ จะตานหื้อป้อหื้อแม่แหละ ตานหื้ออุ๊ย เออ ทำก๋รรมก็ได้ ได้หลายอย่างต่าง เออ บ่เป๋นหยัง เออ พอถ้าเปิ้นไปเกิดแล้วก็ ของตานมันก็ปิ๊กมาหาเฮานะ เปิ้นไปไหน เออ ฮะ นั่นกะ ฟังตึงวันกะ ฟังหลายก็ เออ ฮะ เอาล่อ ล่อ ล่อ หื้อก๋ำลังใจ๋กั๋นเนาะ เออ เออ ม่วนดีละ ยินดีเน่อ เออ บุญฮักษาเน่อ เออ เจริญพร 7 โมงแล้วบ่าเดี่ยวนี้ เออ บุญฮักษา โอ้ ดีอกดีใจ๋กับปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย เออ ประนมมือเน่อ ตุ๊ลุงจะหื้อปอนแล้ว ขอหื้อปากั๋นอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโชคมีลาภเน่อ โอ้ ขอทันสายเน่อ ตัง 96 ขออนุญาตเน่อ เปิ้นแปนคับคั่ง ฮัลโหล ฮะ เออ เจริญพร เออ นมัสการ เออ ลองถามมาลอว่าจะใด เออ มาเข้า นึ่งข้าวคนเดียว เออ เออ โอ้ เออ เออ ขอ คะแนนเฮา คะแนนเขาอนุโมทนาตวยเต๊อะ จึงได้ ในบุญกิริยาวัตถุ 10 เปิ้นว่า ปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาส่วนบุญ เปิ้นว่าอย่างนี้ลูก ได้กะ หื้อเมียไปก็ได้ เอามา เอานึ่งคนเดียว แล้วหื้อเมียไป คะแนนยินดีตวยเน่อ ถ้าบ่ยินดีนี่ก็บ่ได้ ของนี้มันเกี่ยวกับใจ๋ลูก เกี่ยวกับใจ๋บุญเนาะ อนุโมทนาส่วนบุญ เออ ดีละ เออ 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 เอาใจ๋เมียเนาะ เออ เออ เจริญพรเน่อ เออ บุญฮักษา บุญฮักษา เอามือเน่อ ยกมือไหว้เน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะตุวัง ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง